హలో అండి, హాయ్ అందరికి. మాకు లంచ్ టైం అయింది, అన్నం తింటాను. ఇలా పండుగ కదా, అందరం చీయ కూరలో తెచ్చుకున్నాం. అక్క నువ్వేం కూర తెచ్చినావు? చికెన్ తెచ్చినావా? నిన్న సోమవారం అని ఇవాళ తెచ్చుకున్నావా? నువ్వేం తెచ్చినావు అత్తమ్మ? మా అత్తమ్మ మటన్ తెచ్చుకుందంట. పెద్దమ్మ నువ్వేం తెచ్చినావు? మటన్ తెచ్చిన. అగో పెద్దమ్మ కూడా మటన్ తెచ్చుకుందట. ఇవాళ మేము అందరం చికెన్లు మటన్లు. ఇక దీపావళి పండుగ కాబట్టి నిన్న ఎవ్వరు తెచ్చుకోలేదు. నిన్న సోమవారం అని చాలా మంది తిన్నారు కదా, ఇవాళ తింటాను. పత్తి అయితే అక్క మరి ఇవాళ పత్తి కథం చేయాలి. ఈ అక్క అంతకుముందు గుత్తనట్ల కట్టి ఇటు చేసింది. ఈ మధ్యలో కొంచెం హైదరాబాద్ పోయి మళ్ళీ వస్తున్నావా? నిన్న ఇంటికాడ ఉన్నందుకు తిట్టిందట అలా అన్నప్పుడైతే ఏం పని చేయకపోయేదట ఇంట్లో. ఏది డాడీ?